โดยทางรัฐบาลเองมีการอนุมัติหลักเกณฑ์นะครับ ในกรอบวงเงินกว่า 577 ล้านบาทนะครับ เพื่อเป็นค่าใช้จ่ายในการเยียวยาผู้ได้รับผลกระทบจากสถานการณ์ชายแดนไทยกัมพูชาเทื่อนี้ครับ ที่ประชุม ครม. ครับ มีมติเห็นชอบมาตรการเยียวยาผู้ได้รับผลกระทบจากสถานการณ์ชายแดนไทยกัมพูชา ทั้งหลักเกณฑ์ให้เงินเยียวยาผู้ได้รับผลกระทบ กรอบอัตราเงินเยียวยา และกรอบวงเงินการเยียวยาผู้ได้รับผลกระทบจากเหตุการณ์ในเทื่อนี้ นับไปตั้งแต่ 3 สิงหาคม จนฮอด 25 ธันวาคม 2568 กำหนดกรอบวงเงินไว้ที่ 577 ล้าน 3 แสนบาท ขณะที่กระทรวงการต่างประเทศก็ชี้แจงครับ สถานการณ์ชายแดนไทยกัมพูชา และผลการประชุม 3 ฝ่าย ไทย กัมพูชา และจีน ส่วนกรณีที่ฝ่ายความมั่นคงของไทยตรวจพ้อโดรนนะครับ จากกัมพูชาบินเข้ามาในเขตของไทย หลังจากที่มีการลงนามในถ้อยแถลง Joint Statement แล้ว ก็มีการสื่อสารระหว่างกระทรวงกลาโหมทั้งสองประเทศโดยตรง โดยกัมพูชาก็ออกประกาศห้ามบินโดรนในประเทศ โดยเฉพาะบริเวณตามแนวชายแดนไทยกัมพูชาครับ ในขณะที่นายอนุทิน ชาญวีรกูล นายกรัฐมนตรี และก็รัฐมนตรีว่าการกระทรวงมหาดไทย เพิ่นก็ได้ระบุถึงกรณีที่กัมพูชาพยายามเร่งรัดให้ไทยเข้าประชุมคณะกรรมาธิการเขตแดนร่วม หรือว่า GBC ที่ประเทศกัมพูชา เพิ่นบอกว่าไทยได้มีการประเมินสถานการณ์ต่างๆ ทุกอย่างต้องเกิดจากความจริงใจและก็ความตั้งใจ ที่จะเฮ็ดให้สถานการณ์และก็สันติภาพเกิดขึ้นในภูมิภาคนี้นะคะ นอกจากนี้ทางกระทรวงพาณิชย์ก็มีมาตรการบรรเทาผลกระทบด้านการค้าชายแดนไทยกัมพูชา ใน 4 กลุ่มนำกัน นั่นก็คือประชาชน เกษตรกร ผู้ค้ารายย่อย ผู้ส่งออก เพื่อซ่อยลดภาระค่าใช้จ่ายให้กับประชาชน ฟื้นฟูเศรษฐกิจการค้าภายในพื้นที่ และก็การหาช่องทางการตลาดใหม่ทดแทนตลาดส่งออกจากกัมพูชาให้แก่ผู้ประกอบการนั่นเองค่ะ แต่ละกระทรวงที่เกี่ยวข้องนะคะ เพิ่นก็หามาตรการเพื่อที่จะฟื้นฟูเรื่องของเศรษฐกิจ และก็ปกป้องเรื่องของอธิปไตยไปพร้อมๆ กันนั่นเองนะคะ